งามเนาะ งาม เห็นได้ช่างแก้ว คือว่ามีข่าวดีบ่ ข่าวดีน้องชาลาบ่ โอ้ แม่น เพิ่นสิแต่งปีนี้บ่ คือว่าแนวใด เดือน 12 ปีหน้า อ๋อ เว้ากันไว้แล้ว โดย โดย เพิ่นไปพบพ้อกันแนวใด คือว่าอยู่ทางไกลแท้ โอ้ย เพิ่นลมสาวเวียงจันทน์ได๋ ทางนั้นขึ้นไปเฮ็ดงานอยู่เวียง โดย เพิ่นลมสาวอยู่ในเฟซในไลน์เพิ่นแล้ว อ๋อ เพิ่นก็เอามา เพิ่นได้พบแล้วก็ให้พ่อเบิ่ง ผู้สาวเฮาคนเวียงจันทน์เพิ่นบอก มื้อนี้แหละ ก็สิเมือเบิ่ง ยังบ่ได้เห็นจักเทื่อบ่ ซุมเจ้า ยัง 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 บัดนี้บ่ได้มีงานทางอื่นทางใดบ่ แล้วนี่ก็คือว่ากลับไปประตูโขงคือเก่าบ่ โดย โอ้ ประตูโขงก็ใกล้จะแล้วแล้ว มันยังเหลือแต่บ่มีงบยอดเสื้อผ้า สิยอดเสื้อผ้าแล้วก็จบ ตอนนี้บ่มีงบยอดเสื้อผ้า ยัง ครับ ทักทายสบายดี สบายดีป้าลุง หรือว่าพ่อแม่ FC ที่เข้ามาเบิ่งมาชมพี่น้องเนาะ ยังอยู่น้องๆ หรือว่าเฮือนของแม่ตู้แก้วพี่น้องเนาะ มื้อนี้ก็ได้เข้ามาเบิ่ง ตอนนี้ช่างได้เฮ็ดเซ็นเฮ็ดหยังเป็นที่เรียบร้อยแล้วพี่น้องเอ้ยเนาะ หลังจากที่ว่าเฮาถ่ายให้พ่อแม่พี่น้องเบิ่งเฮือนแม่ตู้ สบายดีเด้อ ช่างต้อ ช่างเวียง สบายดีเด้อ สบายดี เด้อพี่น้อง โอ้ ทีมนี้กับทีมช่างห้องน้ำนี่ ทีมช่างแปะผู้นี้ สบายดี แม่น เคยหาคู่เลย อ้ายบ่าวลำเพลิน แม่น กำลังฮู้ เพิ่นนี่บ่ บ่าวลำเพลิน ผัวน้องเบนตะกี้ แม่น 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 เฮาก็บ่ได้อัน คอยอัน ถามเพิ่นหั้นนะในเรื่อง คัก เริ่มคักแล้วบ่ บ่าวอีกครั้ง คักแล้ว ไวแข่งกัน แข่งกัน ไปไวกัน กว้างบ่ กว้างได๋ แม่น แม่น กว้างเนาะ บ่ได้ฮ้อง งาม ประตูกับเพิ่นใส่บานคู่อีก เด้ผู้ เจ้าของเพิ่น อันนี้ไว้ไหนบ่ เนี่ยพี่น้อง เขาด่าที่มาพาเมือ เมือไหน เอาเมือเด้อ อันแนวฉาก ขายฉากก็บ่เห็น พี่น้องเอ้ยเนาะ เข้ามาทางนี้ต่อก่อน ว่าเพิ่นสิเมือแล้วบ่ คือแนวใด โอ้ ไวอยู่ดีเนาะ สิเมือแล้ว โอ้ สบายดีเด้อลุงเด้อ เอามาเดี๋ยวจกเงินสิให้กันโลดอันนี้ บ่จิตเอาให้ อ๋อ มันรถ อ๋อ เที่ยวไปเที่ยวมา เนาะ มันก็ไกลเนาะ คือว่าซ้ำกันเด้อ เรากับเฮากับคำไล่เบิ่งเด้อ ซ้ำกันนั่นแหละลุงเอ้ย แม่น พอปานกัน มาทางลัดได้มา ลัดก็ไกลเติบ ทางลัดเมือแต่ละเทื่อกันเนาะ คิดบ่เอารถไปเลย ว่าใกล้คือไกลได๋ ก็ชอกๆ แชกๆ คือกันเนาะลุงเนาะ ไวเติบเนาะพี่น้องเนาะ ยังอีกแม่นบ่ ยังอีกบล็อกหนึ่งบ่ อีกบล็อกหนึ่ง อีกบล็อกหนึ่งเนาะตัวนั้น อ๋อ ก็จับเลย สองแถว สามแถวเนาะ สี่ ประมาณสาม พอคุมไว้เลยตัวนี้ โดย คุมเลย เพราะว่ามัน ตัวนี้มันใหญ่อยู่เด้ เจ้ามีช่อง มันมีช่องอยู่เนาะลุงเนาะ มีช่องอยู่ เดี๋ยวเกลือลงมาได้ยังมี หากบ่ได้ใส่ช่องอากาศบ่ บ่ ไปทางเฮ็ดนี่ก็ได้แล้วมัน ถือว่างามแหละเนาะ งามแหละพี่น้องเอ้ยเนาะ งาม อันนั้นอยู่แบบเดียวกับเฮือนน้องไม้นั่นแหละพี่น้องเอ้ยเนาะ ว่าเฮาก็บ่ได้ว่าพออยู่ในห้องน้ำโดนพอปานใด แม่น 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 อาบน้ำออกไปเล็กๆ โดย ออกมา น้ำแล้วก็ออกไป แต่เป็นห้องนอนในเสื้ออยู่ โอเคแล้วตอนนี้ โดย โดย โอเค โอ้ รอติดตามรับชมเบิ่งไปนำกัน ตามเบิ่ง เนาะ งามเนาะ งาม เห็นได้ช่างแก้ว คือว่ามีข่าวดีบ่ ข่าวดีน้องชาลาบ่ โอ้ แม่น เพิ่นสิแต่งปีนี้บ่ คือว่าแนวใด เดือน 12 ปีหน้า อ๋อ เว้ากันไว้แล้ว โดย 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 เพิ่นไปพบพ้อกันแนวใด คือว่าอยู่ทางไกลแท้ โอ้ย เพิ่นลมสาวเวียงจันทน์ได๋ ทางนั้นขึ้นไปเฮ็ดงานอยู่เวียง โดย เพิ่นลมสาวอยู่ในเฟซในไลน์เพิ่นแล้ว อ๋อ เพิ่นก็เอามา เพิ่นได้พบแล้วก็ให้พ่อเบิ่ง ผู้สาวเฮาคนเวียงจันทน์เพิ่นบอก มื้อนี้แหละ ก็สิเมือเบิ่ง ยังบ่ได้เห็นจักเทื่อบ่ ซุมเจ้า ยัง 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 อ๋อ เพิ่นลมมา มื้อนี้แหละสิได้เห็น บัดนำตัวแท้ๆ ว่า อยู่ทางบ้านกะลางใต้ งาน ซุมเฮาไปประจำในปีที่แล้ว อยากเป็นปีเพิ่นได้อยู่หั่น บ้านกะลางใต้ก็เลย เขาเว้าเข้าใจกันแล้วก็อยู่ ฮะ ขอไปขอนะ ขอเขาได้ จะเป็นขอ ไปขอชีวิตก็ตกใจวาบเลย เป็นอะไร จนเกือบว่าหัวใจวาย แพงบ่ แพง 50 ล้านเนี่ย เพิ่นว่าชีวิต 50 ล้าน คำ 2 บาท งัวสามตัว ควายตัวหนึ่ง ตกใจวาบเลย แท้ จนบอกว่า หยุดเด้อ อย่าพาแต่งอยู่ครัวกินเด้อ ว่าบอกเขา เออ หยุดจึก พอแล้วนะ แล้วเขาว่าได้หลายวัน แล้วก็เว้าต่อรองย่อกัน ลบไปลบมาสามรอบ สองรอบ สี่รอบ เออ สามรอบ สี่รอบ ก็บ่ยอม เพิ่นก็บ่ยอม บ่ยอม ยอมแหละ จึงได้ลูกสะใภ้แล้ว เว้านำเจ้าคนหลวงตาว่า เห็นว่าบ่ลดบ่ยั้งเลยแม่น ได้ก็ค่อยก็สิเมือว่ะ เราโจอันปู่ย่าเมือสิเมือนำว่ะ โอ้ มีแฮงโยนแล้วทางนี้ เออ เขาว่านั่น เลย ก็เลยเพิ่นเลยลดให้ มาอยู่ 30 ล้าน คำ 2 สลึง งัวตัวหนึ่ง ควายตัวหนึ่ง ก็พอสู้ไหวอยู่ โดย ก็สู้ไปก็หานี่แหละ หาไปเรื่อยๆ เนาะลุงเนาะ หาไปเรื่อย โดย ขอได้แล้ว บ่ทันปีนี้ก็เป็นครอบต่อ แต่งกันแต่ง เขาก็ต้องเลื่อนและเลื่อนกันแต่ง อันนี้เขาขอได้อยู่เด้ โดย ขอได้ คนก็อยู่ได้เลย ก็เหมือนว่าชีวิตผิดลูกของเขา โดย ยังไงก็ให้ได้แต่ง แต่ว่าสมมุติบุตรบ่ทันเขาต้องเลื่อน แม่น จากเดือน 12 มาเป็นเดือน 2 โดย เดินไปตรงนั้นแหละ อ๋อ ก็หนักอยู่เลย ยังหนักอยู่ ไหล่ผมยังหนักอยู่ เพราะมันมีควายนำเนาะ มีควาย มีคำ มีเงิน เงินก็ยังอยู่ 20 ล้าน พอยังไง เงินก็ยังอยู่ 20 ล้าน ปรุง 10 ล้านเด้ เงินก็ 20 ล้าน คำ 2 สลึง ควายตัวหนึ่ง โดย งัวหาบ่ได้อันนั้น คาดไว้ เงิน 20 ล้านบ่ได้ถอกหมดเด้ ยังหนักอยู่ โดย ก็ถือว่านั่นแหละพี่น้องเอ้ยเนาะ ก็ยังใครแต่ว่าเฮาบ่ได้เฮ็ดปีนี้ คำว่าแบบเพิ่นว่าขอได้ให้แต่งเลยนี่แฮงสิหนักตื่ม อันนี้ยังว่าเพิ่นรวมให้ บ่มีเงินแต่งแล้ว เห็นคนแต่งเลย ขอว่า โอ้ยเนาะ เออ ยังขอได้ ยังช่วยว่า ช่วยได้อยู่แสนหนึ่งเนาะ แม่นนั่นแหละ เออ พุ้นแหละ บาดฮอดมื้อผูกคอต่อแขนพุ้นแหละ นั่นแหละ ไปร่วมงานนำ โทรหาบ่เวียงสอง เดี๋ยวได้ มื้อสิไปขอน่ะ บ่ ให้ลูกหลาน บ่เวียงบ่ได้ไปบ่ บ่ เฮาบ่ได้ไป โทรหาสองรอบสามรอบ บ่เวียงบ่รับ โอ้ย ติดเวียกแล้ว รถตลาดโทร โอ้ย บ่เวียงบ่รับ รับก็ยาวอะ แต่ว่าอยากให้บ่เวียงมาเป็นคู่กับอันนั้นบ่จิต อ๋อ โทรหา แล้วไผไปเป็นคู่เพิ่น สาวมีนา บ่จิตว่าโทรหาบ่เวียงเนาะ ลางเทื่อเราจะไปนำข้อยว่ะ บ่ได้เป็นคู่ข้อยไปว่ะ โทรว่า โอ้ย เพิ่นบ่รับสาย ว่าเพิ่นรับสายคือจะเป็นเกี่ยวเอาสาวมีนาไปนำเพิ่นกัน ไปก็เหงา สาวมีนาว่าไกล เออ มันก็ถือว่าไกลเติบอยู่ทางพุ้นน่ะพี่น้องเอ้ย ทางบ้านกะลาง มันสิมีเฮือนของนางแดง แล้วก็เฮือนสะพรวิไลเนาะ เฮือนเขาน้องเติ้น พี่น้อง ที่ว่าทางทีมงานได้ช่วยกันไปถ่ายคลิปในตอนนั้น ทางบ้านเขาตะเกิงพุ้นน่ะพี่น้องเนาะ มีแต่สิพากันเมือบัดนี้เนาะ อ๋อ เพื่อเมือพี่น้องเอ้ย ทางเขาน้องจ้อยกับน้องสงเมือก่อน เออ บอกวัยรุ่นเด้ วัยรุ่นเพิ่น เพิ่นเฝ้ามาจอบลูกเพิ่นเด้ นี่แหละพี่น้องเนาะ ก็ตั้งแต่โดนเติบแล้วแหละ เป็นเดือนแล้วบ่จัก เฮาบ่ได้พ้อกันเนาะ โดย ให้แม่นฮอดเดือนแล้วบ่จัก หมู่แนว เติบแล้ว บ่ได้ มันบ่มีเวลาแล้วก็เฮาก็บ่ได้นั่น มีแต่ว่าถ่ายคลิปก็บางเทื่อบางทีช่วงนี้ก็อยากญาติเวลาเมือ ญาติเวลานั่น คือมื้อนี้ก็ตอนแรกคิดว่าสิเมือไถนาหว่านข้าวปะไว้อีกโดด นั่นมันกระเทินได้มาแหละ คำหยุดก็เป็นมื้ออื่นบางเทื่อ หน้าหว่านบ่ปีนี้ โตเฮาปรับใหม่น่ะ เฮาสิหว่านเอา ย่านลดลงบ่ได้ หว่านไถหว่านเอาแหละ แม่น ย่านลดลงบ่ได้ ย่านมันลมคือนาน้องจ้อยปีกายนี่นะ อันนี้ก็คือว่าสิปรับอยู่ปีหน้า ปีนี้บ่ได้ปรับดอก เพราะว่าซื้อนาเก่าเขาตอนหนึ่ง บ่ เขาบ่ได้หลายดอก ประมาณ 14 15 ไร่ มันต่อกันบ่ ต่ออยู่ ซื่อว่าสิปรับเนาะ กำลังว่าสิปรับนาน้องสลาไว้ให้พ่อเมียเลยหยุด หยุดการปรับนา โดย นี่แหละพี่น้องเนาะ ถึงเวลาก็ยัง มันต้องได้เอาลูกเอาเมีย หาสร้างครอบครัวไปนำกัน ยังดีแต่ว่าลูกๆ มีเฮือนมีซานแล้ว บ่ได้ไปจากพ่อจากแม่เนาะ โดย คำว่าลูกไปเอาเมียปุ๊บ ไปอยู่เฮือนลูกเฮือนเมียนี่ แฮงสิอุกขึ้นฮอดเขา บ่แม่นอุกหยังดอก อุกขึ้นฮอดเขา คือช่วงหนึ่งเนาะ น้องเสือทองเนาะ แต่งงานกับน้องพลอยเนาะ เว้านะ คือมื้อไปแต่งงาน คือฮอดน้องเสือทองย่างออกจากกันเนาะ จนคิดว่าน้ำตาตก บ่เป็นหยังวะ บัดน้องสลาไปขอ น้องสลาอยู่สองสามมื้อก็บ่ธรรมดานะ โดย เจ้าว่าสิอยู่นำกันได้ กับน้องพลอยอยู่ อันนี้ไปแต่ขอแต่อยู่พุ่นเลยบ่ อยู่ มาแล้ว น้องเสือทองไปลัด ก่อนน้องเสือทองบ่ได้มานี่ ไปลัดเอา คือเอาซุเพิ่นเลย เพิ่นทั้งสองคนนั่นแหละ โดย โดย แม่ไปลัดเอา อ๋อ ถือว่ามาอยู่บ้านอยู่แล้ว มาฮอดแล้ว มาฮอดแล้ว โอ้ น้องสลาก็มา เมียน้องสลาก็มา หลายมื้อเลยที่กันเนาะ ให้บ่าวเวียงไปหลิ้นนำ โดย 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 กินข้าวสามัคคีกันกัน โดย โดย มื้อเยี่ยมยามเบิ่งแม่น้อยเลย โดย ได้ลูกอีกเดี๋ยวบ่ ได้หมดทุกตัวแหละ มันน่ะส่วนหลายมันมีแต่จักหลอก มันเป็นแนวใดเนาะลุงเนาะ เขาว่ามันอากาศร้อนหลายแล้วมันเป็น อ๋อ ในช่วงมันร้อนๆ นี่บ่ มันร้อน เขาว่าบ่ได้ เขาว่า แม่มันร้อนแล้วร้อนหลาย บ่รู้ มันก็ร้อน มันร้อน เจออากาศร้อน เนาะ บางคนว่าบ่แม่นแบ้มันกินดินแห่บ่ มันอยู่นำนูนดินแห่ดินหยัง บ่เกี่ยวกันนะเนาะลุงเนาะ เกี่ยว บ่าเฮาปล่อยไปแนวใดมันก็ไปทั่วอยู่แล้วเนาะ สัตว์แบบนี้เนาะ มันก็กินใบไม้นั่นแหละ แม่นๆ บัดนี้บ่ได้มีงานทางอื่นทางใดบ่ แล้วนี่ก็คือว่ากลับไปประตูโขงคือเก่าบ่ โดย โอ้ ประตูโขงก็ใกล้จะแล้วแล้ว มันยังเหลือ มันมีงบยอดเสื้อผ้า ขึ้นยอดเสื้อผ้าแล้วก็จบ ตอนนี้บ่มีงบยอดเสื้อผ้า ยัง แพงเด้อบ่ ยอดเสื้อผ้านี่ เฮาก็บ่เคยเฮ็ดเกี่ยวกับเรื่องวัดเรื่องวาจักเทื่อ แพงนะ ฮะ ยอดแพงเติบเลย ยอดใหญ่สามยอดก็ตกอยู่ 7,500 ยอด สามยอด สามยอดน่ะ 7,500 หมดแล้ว ยอดหนึ่ง ยอดหนึ่ง ยอดหนึ่งน่ะ 7,500 แม่น โอ้ แม่น 37 21 22,500 เนาะ อย่างลด อย่างเพิ่นลดก็จะ ยอดเฉพาะยอดใหญ่เด้อหั่นเนาะ แม่น ประมาณ 22,000 เนาะ ประมาณ 22,000 สามยอดนะ สามยอด โอ้ บัดนี้มันจักยอดทั้งเบิดทั้งมวล เก้าบ่ ก็คิดว่าสิเอาแต่สามยอด สามยอด ยอดเทิง จอมเทิงเลยอะ โอ้ ประมาณ 22,000 เนาะ อยู่บวกลบบ่ใส่กะยา หมู่น้อย หมู่น้อยบ่ใส่ยา เอาว่าง่ายๆ ว่าเอาตัวหลักก่อนเนาะ ให้มันได้สามเนาะ เอาตัวหลักแล้วก็จบ โดย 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 ยอดน้อย โตหมวกน้อยมันบ่ใส่ โดย โดย เอา มีแต่ว่าเบิ่งไปเรื่อยๆ พี่น้องเนาะ เฮาก็สิบ่รบกวนลุงแล้ว เพิ่นกลับแล้วบัดนี้ ทางไปย่างฮ้อนไปฮ้อนมาอยู่เมื่อกี้นี่ก็ละ โอเคเด้อสะลุงเด้อ อยู่ดีมีแฮง เอา โดย สบายดี สบายดี พี่น้องเอ้ยเนาะ ก็ถือว่าไวเติบได้พี่น้อง ชุมเพิ่นมาเฮ็ดเมื่อวานนี่ก็เพิ่นมาก็ซ่ำเที่ยงนะ เพิ่นเฮ็ดนะ ซ่ำเที่ยง มื้อนี้ก็ไล่ก่อได้หยังเป็นรูปเป็นร่างเรียบร้อยพี่น้องเอ้ยเนาะ นี่แหละ มีเวลาก็จังสิได้เข้าไปดินไปหัวอยู่พุ้น หนึ่งมาก็คือเว้าเนี่ยพี่น้องเนาะ คำสีแดนชัดพุ้นชัดพี้คือแต่เก่าก็น้ำเมือกน้ำมันแพงแฮงลุงเอ้ยเดี๋ยวนี้ โอ้ย แม่นๆ จากเคยเติมเงินน้ำมันมื้อละ 50 ไปเติมมื้อละแสนสองแสน คำไปไกลนะ รถใหญ่คือรถโบจิตเองเฮ็กๆ นะ โอ้ย แต่ก่อนนะเฮาซัดไปฮอดเมืองชนยังกลับมาหาชุมเจ้าได้ เติมน้ำมันบ่ฮอดแสนไปทั่วทีปกะ เดี๋ยวนี้รถหนักหน่วงแฮง 900,000 ยังไปเกือบไปฮอดเมืองชน จึงไปกลับได้ มื้อนั้นบ่ มื้อนั้นใส่รถโบจิตใส่ 800,000 เออ กลับมาฮอดมันเหลือ เค็มตก เค็มน้ำมันตก เว้าลาวกับชุมเฮาไปแต่ละเทื่อนะ เติมน้ำมันเทื่อละล้านเด้นะ ไปพุ้นน่ะ ชุมเฮาเที่ยวไปน่ะจนตกใจ หากแต่ว่าเฮาบ่ได้ใช้นำเพิ่นดอก ว่าเพิ่นเห็นเพิ่นใช้ เกือบตกขี้แดง อ๋อ เสีย มันไกล ลึกแท้ เดินทางไกลบ่ได้ มันช่วงนี้น้ำมันกับน้ำมันแพง ไปๆ มาๆ นี่แหละลุงเอ้ย ใช้เวลา 2 ชั่วโมงครึ่ง แม่น นี่ขี่รถจักรเลย เจ้าโดนกลัวจักร เออ นี่แหละพี่น้องเนาะ แวะเวียนเพิ่นเก็บเครื่องไม้เครื่องมือเพิ่นนำเด้อพี่น้อง มันยังเถียงโฮแซวๆ อยู่นี่ ฮะ อันนี้ก็ทีมงานช่างมานั่งร่วมกันอีกแล้วพี่น้อง แล้วแล้ว ช่างไหน ช่าง เจ้า ป้า ปัญญา โอ้ย เจ้า แม่นอะดีบ่ ถามให้ฮู้เรื่องดู แม่นดีบ่ช่างเวียง โอ้ย ก็อยากแน่แหละ แต่ข้าว่าเฮ็ดเฮือนหลังนี้บ่ทันได้กินเนาะ คนเคยกินเนาะ โอ้ย เพิ่นกิน เฮ็ดเฮือนหลัง บ่ เพราะว่า แต่ข่อยยังบ่ได้เข้ามานี่ คือว่าพากันกินแต่ลาบงัวเด้ เจ้าก็บ่ทันได้กินจักเทื่ออีหลีบ่ หาก็ได้กินมื้อขึ้นเฮือนนั่นแหละอยู่นี่นะ เนาะ เว้าดิ แม่นอีหลีแล้วเนาะ แม่นบ่ เว้าดิ หลังนั้นก็บ่ได้เห็นเจ้ามา ใส่ร้ายเกาหลีเบิดแล้ว ก่อนอื่นน่ะ ทั้งเอื้อยจูลี่เพิ่นว่าคำสินั่งอยู่เตียงคือเก่าให้เพิ่มหกขาได้เพิ่นว่า เพิ่นย้าน ทีมงานหลายบ่ แม่น ทีมงานมีแต่คนเริ่มท้องโซนน่ะเราอะ เออ ต้อง บางคนแฮงหนักกว่าหมู่ เออ เมื่อละ ช่างเมือป้า แม่น เมือแล้ว ช่างโต้บ่เมือลิ้นอยู่เฮือนเฮากันบ่ช่างโต้ รถคน เมือแล้ว คนละคันบ่ เมือ คนละคันบ่มื้อนี้น่ะ คนละคันเด้ ตำต้มเป็ดกินจักหม้อก่อนเนาะ แม่นละ ชวนบ่าวเวียงชัยพร้อมนี่ แม่นแม่น เบิ่งก่อนเด้อ เออ แม่นละ เบิ่งเวลาก่อน แม่นละ สิได้อยู่บ่ เลิก ค่ำนะ เมือ 5 โมงเลย เออ อะไร ฟังเบิ่งนี่แหละ ได้บ่ได้กันเนาะ เออ ฟังมึงก่อน เราสปอร์ตอยู่แล้ว แต่ว่าเรา เอาพอน้องแพทย์ ทางไปใช่แล้ว บ่แล้ว พอน้องแพทย์เมือแล้ว โอ้ย มา เวลาแม่นมื้ออื่นสิได้ออกมาอยู่ว่าพอน้องแพทย์เนี่ยเมือค่ำจังนี่ บ่ได้บ่ รถเรายากเวียกไหม โอ้ เออ ดีเด้อ ดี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  โอ้ย เฮ็ดใดเนาะ บัดนี้ช่างอยากลาบงัวเมื่อยเด้ บัดนี้ทำใจลำบากนี่เบาลิ อยู่ยากแล้วเนาะ ช่างผู้กิน บัดออกไปมันจะกินสปอนเซอร์ว่ะ เอ๊ะ อ๋อ จะเป๊ปซี่บ่เลี้ยงเลย จะกินสปอนเซอร์เอาว่ะ มื้อนี้บ่ได้กินฮอดเป๊ปซี่มื้อนี้นะ อ้าว ก็บ่กล้าซื้อมากินเนาะ ได้ บ่แล้ว อันเพิ่นหัวหน้าเพิ่นบ่ซื้อมาบ่ บ่ อ๋อ มันบ่มีเวลา เพิ่นเมือไปเวียกนี่ อ๋อ มื้อนี้หัวหน้าบ่ได้อยู่ประจำ โดย โดย เพิ่นหากะกลับเข้ามานี่ เออ เพิ่นว่าสิได้กิน เว้าความซื่อเด้อ เบาลินะ กะเซฟงบประมาณเด้ เพราะว่าขนาดเฮากินซุมื้อนี่เบิดมื้อละแสนปลาย 200,000 ได้นี่ แม่นแม่นแม่น อีหยังมันก็แพงเบิด กระจิกกระจอก บางเทื่อบางทีแบบตัวใดอัน ของบ่สมควรก็พากินก่อน เป็นอัน เมืออย่างเดียวก็ได้เนาะ เฮาซื้อเป๊ปจอกเป๊ปซี่ ซื้อน้ำขอกน้ำแข็งเนาะ ซื้อน้ำดอกน้ำดื่ม เฮาบ่ได้เฮ็ดบอกเฮ็ดบิลเนาะ แม่น โดยเขาบ่เฮ็ดให้อยู่แล้วเนาะ แม่น ไผสิเฮ็ดให้ ว่าซื้อแป้งนัวก็สิเฮ็ดบิลบ่ซะ โดย บักพริกแห้งกัน แม่น 10 พันบ่ แม่น บางเทื่อ FC ว่า คือบ่เห็นว่าเงินเท่านั้นเท่านี้เด้ บางเทื่อเฮาแจ้งไปยอดงบมันบ่ตรงจังซั่นจังซี่เนาะ โดยมัน นู่นนั่นนี่ เว้าง่ายๆซะพี่น้อง บาง ยอด ของบ่มีบิลมันก็แพงเห็นเนาะ แม่น เฮาแจ้งได้ก็คือเป็นพวกไม้ทั้งกระสอบกระซีตัวมันใหญ่นี่ แม่นๆ มีบิลมาจากโรงงานนี่ เฮาสามารถแจ้งได้เลย อุปกรณ์ก่อสร้าง หรือว่าเฮาซื้อสิ่งของที่มันใหญ่ หรือว่าอย่างเช่นเฮาไปซื้อตู้หยอกตู้เย็นบ่แบบซั่นเนาะ ได้แบบนั้น มันไล่อยู่แบบซั่น มันใหญ่ คืออันเฮาซื้อเอ็มร้อยแบบนี้ แม่น สิให้ เวียดบ่ออกบิลให้บ่ เฮ็ดบิลให้ยอมคือกัน แต่ว่าอย่างหนึ่งก็คือเฮาบ่ขาดอันการรายงานกับผู้ใหญ่ว่า แม่น เฮาซื้อทำนั่นทำนั่นเด้อแต่ละมื้อ แล้วเฮาจดบิลเองไว้ในตัวที่มันมาหยิบมาย่อยนี้ แม่นแม่น จดไว้คู่มื้อบ่ จดไว้คู่มื้อใด โอ้ เพราะว่าผู้ใหญ่ ดี ผู้ใหญ่ทุกคนเพิ่น เติมน้ำมันให้เจ้านี่แล้วก็จดไว้คือกัน จดไว้ เพราะว่าเพิ่นได้คุยกับผู้ใดเป็นสะพานบุญให้เพิ่นนี่ เพิ่นจะคุยตลอดว่าเงินยังเหลือเท่านั้นเท่านี้นะ เฮาก็แจ้งเพิ่นแบบนี้ได้สั่งต่อ เบิ่งเด้อ เฮาสิไล่ให้ฟังมื้อนี้ มีนี่ 130,000 135,000 นี่ เพราะว่ามันเป็นเย็นตาโฟ ตัวนั้นมัน 130,000 เด้ มันแล้วก็คนออกไปเลือกเอาเองว่ามัน ปิ้งกอกปิ้งไก่ตัวนั้นอีก เบิด 80 หลายเติบเลยเนาะ เออ หมากพริกอีก 10,000 90 เด้ 200,000 ปลายเลยเด้ครับ แล้วเอ็มร้อยเท่านี้อีก สมมุติว่าเอา ผู้ละขวดนี่ ผู้ละขวด มันก็จิกกระจอกนะ 50 บ่ได้ เนาะ เพราะว่าเว้าง่ายๆว่า คิดไปว่า คู่มื้อนี้น่ะ รวยได้ชุมเฮาน่ะ ใช้เงินมื้อละแสน มื้อละล้าน อยู่บ้านอื่นนี่ ประเทศอื่นนี่เพิ่นบ่ได้เคยใช้เงินมื้อละแสน มื้อละล้านคือเฮาเลย เอาแล้ว ร้อย สองร้อย พัน 2,000 เนาะ สั่งว่าได้บ่เวียง เอ้า บ้านเฮาใช้เงินแสนเงินล้านแต่ละมื้อเนาะ โอ้ เพิ่นใช้เงินเดือนร้อยเด้ แม่นแหละ เบิ่งนี่ อ้าว สมมุติว่า สร้างเฮือนหลังหนึ่งเนี่ยเบิดเป็นร้อย 200 ล้าน เขาสร้างโรงงานผู้ใดจังเบิด สมมุตินะ แม่น 200 ล้านมันก็แสดงว่า เออ อ้าว สมมุติว่าเงิน 100 หนึ่ง เงินเพิ่นเนาะ มาเป็นเงินบ้านเฮาว่า 2 ล้านเนาะ มันก็ไปในหั่น เออ มันบ่คิดว่าพัง เฮาพัง เฮาเว้าอธิบาย FC พังนี่ บางเทื่อนี่ตกใจเด้ เว้าเงินล้านเงินแสนเนาะ เออ งงเด้ เออ คือว่าหลายแท้ว่ะ ก็เว้าเงินบาทนี่แค่แน่เนาะ จังโตะ แม่น หมื่นสองหมื่นแบบนี้เด้ มันพอพังเด้ เออ ล้านนี่ยังพอพังยากเด้ เออ ก็เว้าเงินล้านนี่ต้องล้านหยัง ว่าเพิ่นถามให้เป็นล้านกีบเฮานี่แหละ แต่ว่าก็ เพราะว่าวัตถุสิ่งของนี่ส่วนหลาย บางเทื่อบางทีเนาะ เป็นบางสิ่งบางอย่างเนาะ แม่น มันก็มีของนำเข้าแน่เนาะ แม่น มันก็สิแพงแน่พี่น้องเอ้ยเนาะ แม่นแล้วหน่อยโตะ แม่น ดีดีดี เอ้า มีแต่ว่ามื้อนี้ไปได้เติมบ่ น้ำมัน ทางน่ะ นี่ฮอดอยู่บ่ เติมให้เรา คือโหเจ๋งๆแท้ทางน่ะ ให้กว่าคนถืกหวยถืกเลข เติมให้เราเลย เราใส่น้ำมันแก้วเด้ เปลืองแท้ เนาะพี่น้องเนาะ นี่แหละพี่น้องเนาะ ก็เรียบร้อยพี่น้องเนาะ สำหรับคลิปนี้ก็บ่มีหยังก็สิได้ขอตัวพี่น้องให้ทางเบาดีคุยกับทางทีมงานสร้างเพิ่นต่อในเรื่องการไปการมาพี่น้องเนาะ การอยู่กันนั่นนี่แหละพี่น้อง ก็ถือว่าโอเคแหละพี่น้อง เพิ่นใส่เส้นใส่หยังแล้วก็ต่อไปก็เพิ่นสิเกาะเฮือนครัวเฮือนหยังเนาะพี่น้องเนาะ ก็ถือว่าคักๆพี่น้องเนาะ มีแต่ฝากนำ FC เบิดจุคู่จุคนพี่น้องเนาะ สำหรับคลิปนี้บ่าวเวียงก็ผิดพลาดประการใดก็วาจาใดหรือว่าเว้าบ่ม่วนนวลหู FC ก็ต้องกราบขอโทษขออภัยหลายๆเด้อพี่น้องเนาะ ขอกล่าวคำว่าสบายดีพี่น้อง